লেমটা ছবি তুলি লিবো। দৌড়িয়া, দৌড়িয়া। খাড়া তো, খাড়া তো, খাড়া। কিতা বা মন্তাজ, কিতা কটাইছা? ই ফাল্গুনি কুত্তার এখান দৌড়িরা এখানে, বিষয়টা একটু তর্জমা করি। বাবা রে বাবা, তুই তর্জমা বানাই রে নি। হারছিল কটাই মিয়ার ইজ্জতরে নেটো দিয়া। কত বড় বলকে করাপ্টেড, কয় লুঙ্গি তুলিয়া বুলে দেখাইতা। ওই রে বাবা, এরে হুনো, কয় কিতা জানো নি? আপনারা গোসল করে, আমরা যা পাইতা তুলিয়া ধরি হইয়া নাই নি, আমরার বুলে ওটা গোসল তুলতো ফেরতর ফুয়ায়। বুঝলাম না চাচা একটা বিষয়। তুমার তার লুঙ্গির তলে এমন কিতা এমড়া পাইলো, হে উঠিয়া কইলো ভিউয়ার্সরে দেখাইতো ভিডিও করিয়া। জানি না রে পুত, হারছিল তো আমার ইজ্জত নেটো দিয়া। কটাইছা, বুঝিলাইছি ভাতিজায়, বুঝতে আর বাকি নাই। তুমার তানে বড় ধরনর সাংবাদিকে পাইছি। ওই, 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 ওই রে বা কটাই ভাই, ইগুন সাংবাদিক। দেখছো না নি কিলা আনাইয়া বিনাইয়া মাতের, hello viewer, hello viewer কইয়া। মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, ব্রেক মারো। এরে হুনো, তুমি সাংবাদিকরে ছোট করি দেখিও না। প্রফেশনাল সাংবাদিক যেরা আছে না নি, এরা তুমার অনুমতি ছাড়া পার্সোনাল জাগাত আইয়া মোবাইল জীবনেও ধরতো নায়। আচ্ছা রে বা চাচা, হুনো আমার মাত। তারা তুমার লুঙ্গিত কিতা এমন পাইলো যে উঠিয়া কইলো, তুলিয়া ধরিয়া মানুষ দেখাইতো? কটাইছা, দেখি যা তুমার পিছে গেলা। না রে বাবা, না, গুমুত কুন্তা নাই, কুন্তা নাই রে। মন্তাজ চাচা, দেখিছে? ওই যে, ইয়া, মানে দূর গুলামর গুলা। আস্তা লুঙ্গির পিছে রাই। ও তো বা না ফুরে বা, ও তো ওগু তুলিয়া ধরতো আছে মনে তারা। দূর বেটা, লুঙ্গির ফুরুন নাই। আমারে উঠিয়া কর চাচা, আমরা কন্টেন্ট মনিটাইজেশন পাইছি। ও আমরা আইছি ভিডিও বানানি, যা পাই তা তুলিয়া ধরি। তে তো ওখান তুলার লাগি আমরারে অত দৌড় দৌড়ার বুঝছো নি। আচ্ছা রে, ও মনে, এরে, কন্টেন্ট মনিটাইজেশন কিতা? খাইবার কুন্তা নি? ও রে বা, শুনা, ইতা কুন্তা নায়। কইলো যে হুনলায় না নি, ফেসবুকো বুলে টেকা রুজির পথ বার করিয়া দিছে। আর ওটা ভিডিও ছাড়লে বুলে তারা টেকা ডলার পাইবো, কইলো তুমার বাপাইন্তে। বুঝছি তো, কত বড় ব্যাপার। আমরা নাও আতলাম, সে ওটা ভিডিও করি লিতো আছিল নি। যদি কানো আমরা নইয়া কুনু বেটি হইতো তো কিতা করলো নি? আরে বা হুনো, কন্টেন্ট মনিটাইজেশনে বেটা কে বেটি কে চিনে না। কার ইজ্জত গেল আর কার ইজ্জত বাড়লো, ইতা তারা বুঝে না। তারা যা পায় তা তুলিয়া ধরে, বুঝছো নি? হ্যাঁ, মন্তাজ আলী, তুমার ওকে একটা বাড়ি ধরিয়া মারো তো। আল্লাহ রে ভাই, আয় ভাই, ভাই, আয়। ইয়া ভাই। আমি তো কই মতইয়ে আগে চালাইতো টমটম। হে অখন দেখা যায় টমটম থইয়া টাচ মোবাইল লইয়া গাঁওয়ে গাঁওয়ে আটে, আর যা দেখে তা তুলিয়া ধরে। দেখা যায়, আমারও তো touch screen mobile আছে, যা করে আল্লাহ, আমিও তা ব্যবসাত লাগিছিতাম। যাই। সম্মানিত প্রিয় ভিউয়ার্স, আসলাম টমটমের ড্রাইভার। ফেসবুকো কন্টেন্ট মনিটাইজেশন দেওয়া বাদে তাইন অই গেছইন অখন কন্টেন্ট ক্রিয়েটর। এরে রে, আপনারা বলে বলে শেয়ার করুক। এই, বড় ওভার বেয়াদব রে তুই। আমার পরিচয়টা আমারে কইতে দে। ভাইসাব, আপনে হুট করি ই লাইনো আইছইন, এর লাগিন আপনে পরিচয় কওয়াত গেলে বেড়াছেড়া খাইলিবা, এর লাগিন আমি কইলাম ভাইসাব। ও, বুঝছি, সবটা বুঝতাম পারছি। সম্মানিত ভিউয়ার্স, অউ যেন দেখরা কচুপাতার পানি, আল্লার কসম করিয়া কইতাম পারি, ইনো যদি মেঘ পড়ে পানি দেইন, ভিজতো নায়। ওই দেখো আমার পানির ফিক ফালাইলাম। থু, গেছেগি, গেছেগি। আপনারা বলাই বলাই শেয়ার করুক্কা, আমরার ই পেজো million million view অয়। এই, তুই মতই নি বে? জি, আমি অইলাম আপনার মতই কন্টেন্ট ক্রিয়েটর। জি না, জি না, জি না। আমি কইলাম আপনে আগে মাততা না। হ্যাঁ। জি না চাচা, তাইন অইলা content creator. Creator, creator, creator. কিতা কইলে? কিতা তুই? আমি কইরাম চাচা, ফেসবুকো রুজির পথ খুলিয়া দিছে। ও আমরা যেনো যেতা পাই তুলিয়া ধরি। ও এর লাগিন কয় content creator. Character, character. Creator. এই, তুই নু টমটম চালাইতে বে, ই বিরিং করার সময় পাস কই? চাচাজি, ড্রাইভারি করিয়া টিপটাপ মিলে না, এর লাগি মাঝে মাঝে মোবাইল দি ভিডিও করি। দেখউক্কা ভিউয়ার, এই। মুরব্বি মানুষ আইছইন। তে লাভ অয় নি বে? তা যে কইন চাচাজি, এই যে গেছে মাসো মতইয়ে পাইছইন 100 ডলার, প্রায় 13 হাজারের মতন পাইলিছে। ও আচ্ছা, তে তো ভালা বে। তেমন ভিডিও বানা যাতে সমাজের উন্নতি অয়। জি না, আমরার ভিডিওত কুনু উন্নতি নাই। আমরা মানুষের খালি দুর্নাম বার করি, সুনাম থইয়া সবসময় দুর্নাম বার করি, এর লাগিন আমরার ভিডিওত ভিউ বেশি। এই, তে তো তুমরা ফালতু বাইন রে। নোংরামি ভিডিও করলে তুমরারে কন্টেন্ট ক্রিয়েটর কেউ কইবো নি? অউ যেন এক কথা কইলা চাচাজি, আমরা যে কুনু ভিডিও তুন ছাড়ি, আমরা কইরা ছাড়ি, ভিউ আর ভিউ, প্রায় মিলিয়ন ভিউ অই যায় না নি রে? এই ফাউল অকল, এই, ওই তো, ইটার তো গ্লাস অই নাই, চশমা পিনছে আবার। তোরে ফাউলের ফাউল। এই হুন, যে কামো আছলে অউ কামো যা, বুঝছস নি? আর ফাউলামি ছাড়ো, আর নাইলে এই যে খারাপ ভিডিওর লাগি তুমরারে এমন ফেদানি দিবো মানষে, এখানে সব ঠিক করি দিবো, জীবনের কাম ঠিক করি দিবো। জি, আচ্ছা, যাও এখান থাকি। জি, জি, এরকম। যাও, জি, জি। যাও, আর উপায় নাই। জি, জি, ভাই, না, জি, আর কি, জি, আর কি, আপনি যাও তো, আপনি যাও তো। এই, জি। বেটা যে গাইল দিছে, ওখান কাটিলাইছ। না, ইতা এডিটর সময় কাটিয়া ফালাইমু। উস্তাদ, হ্যাঁ। কই নানি বেটা যে গাইলাইছে নানি, হ্যাঁ। ওখান কাটিয়া আর দিলাইমু মানে কোর্টর গান একটা, কোর্ট যে গান। আচ্ছা, দিবে নে, দিবে নে। প্রিয় দর্শক অকল, হুনউক্কা আপনারা, এই যে এলা কচু পাতাত, দেখছইন নি, আমি পিক ফালাইছি, পিক থাকছে, এখন ফালাই দেই, সাবজেক্টটা শেষ। এখন নিউ সাবজেক্ট, সইতে মরার কাছে যাইমু, খালি সইমু, তাইন মরি যিবা। আমরা কত সময় পরে, প্রায় 10-15 মিনিট পরে তাইন শেষরা লাগান আবার বাঁচি যিবা। ওটা target, next target. ও, কেদায় কমেন্ট করছইন, কচু ইদিন বেটা বিচরা নি। দূর মিয়া, তোমার বিচরা অইতো কিতা লাগি, মশাই বেটা বিচরা। উল্টা পাল্টা মাথা গরম। আটো, আটো, তোমার ফাউ, ফাউ, আমি আছি। হায় রে হায়, গুলামর ভাই, গুলামর ভাই, তুই কিতা? এ, ফাদর মা, ফাদর মা কই রে? কিতা অইছে? ও ভাই, ও ভাই। তুমি তো দাওয়াত গেলায়, তুমি নাইছো না নি? কিলা নাইতায়? কেমনে নাইতায়? কিভাবে নাইতায়? কন্ট্যাক্ট মনিরেশনে নাইবার দিছে নি? দৌড়াইয়া দিছে আমারে। ও হুনো, ইতা কি জাত মাত মাতো তুমি? মনির হোসেন ভাইয়ে তোমারে কেনে নাইতে দিতা না? দূর সাইডে তুই ফুড়ি। তোর চাচার ঘরর ভাই মনির না? কইরা মোবাইলর মাঝে মনিরেশন দিছে বুঝছত নি? এই মনিরেশন ভাইয়া না নি গুলামর ভাইতে নেতা মন্ডল সাহেব তা তুলের। মোবাইলো মনিরেশন দিছে, ইতা কিতা মাতো তুমি? ও ফাহাদ, ফাহাদ, ও ভাই হাসান রে বাবা। জি? কিতা অইছে আম্মা? আব্বা, তোমার কিতা অইছে? তোমার ইলা লাগে কেনে? আমারে ইলা লাগে কেনে? এরে হুনো, বাবার ইজ্জত আছিল নেটো দিয়া গুলামর ফুয়াইছে। ইতা কিতা কও আব্বা? তোমার ইজ্জত নেটো দিলেই তো আছিল। কে বা মানুষটা কে? ও তো আমি আর মন্তাজ আলী, ও জুনেদি চাচার ঘাটো আছলাম নাওয়াত। এর মাঝে রে বাবা, কই থাকি তো উঠা আইছে রে, উঠা আমরার খরগালা ধরিয়া উঠিয়া কয় তারা যা পায় তা বুলে তুলিয়া ধরে। ওখানতা জিকাছান, তারা কেনে ইতা করলো? মানুষে নার, তারা কিতা ওতার ভিডিও করে নি? ও হুনো, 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 সাইডে তিরমুনির মাত। এরে হুনো, তিন মাঝে লঙ্গি বুঝছো নি, সে বেশে বুঝে নাই চায়, কয় যা পায় তা বুলে তুলিয়া ধরে। বুঝছি আব্বা, ও ফাউল দুইওটা তোমার লাগাল পাইছে, সুফিয়ানার মতোই। ওই রে পুত, কত বড় ফাউল, জান বাঁচাইয়া বাবা দৌড়িয়া আইছি। বুঝছি আব্বা, আমি এই মুহূর্তে বারইয়া যাইয়ার, যুদিও কুন্তরে পাই, তে ধরিয়া এমন ফিটা লাগাইমু, তারা বুলে content creator. Content creator কিতা তারা কইতো পারতো নায়, কুনু নীতিমালা জানে না, আন্তাজি ফাউল ভিডিও বানাইয়া নেটো ছাড়ি দে। ওই বেটা, তারে বুলে কন্ট্যাক্ট মনিরেশন দিছে বুঝছো নি, ইতা বুলে ফেসবুকে টেকা দে। আদিল কিলা কন্টেন্ট ক্রিয়েটর অকলে দেশ ভরি গেছইন। ও মতই কিতা আছিল আগে, একটা টমটমর ড্রাইভার। এখন তারে ফেসবুকে মনিটাইজেশন দেওয়ায়, এখন বুলে হে অই গেছে কন্টেন্ট ক্রিয়েটর। না, না, ইতার মুখর ভাষাও ঠিক নাই, ইতা খেজাই খেজাইয়া মাতইন হোক দিয়ে, সুন্দর লাগে না। আব্বা চিন্তা করিও না, ইতারে আমি এক দিক লাগাইমু। কন্টেন্ট ক্রিয়েটর অইতে অইলে কথাবার্তা, আচার ব্যবহার, ইতা মানসম্মত অইতো। ইতা ফাউল বা, আমি যাইরাম, দেখিও তারে পাইনি। হ্যাঁ? অইছে, অইছে, বুঝছি, করো। হ্যালো, কাকা বাবু, কাকা বাবু ভালো আছে? কাকা বাবু দোয়া করবে। এই আয়, আয়। হুন, যেখানো যেতা দেখবে, মোবাইলটা আলো ফাতার ফেলি দিবে, বুঝছো? জি, জি, জি। জি, জি, আট, আট, নাইস টু কাইস to পাইছে, attention please, underground ফুল। ইয়া ভাই, টেকা রুজি করা বুলে একবারে সহজ। মোবাইল টিপি টিপি মাইনষে লাখ লাখ টেকা রুজি করিলা, ফেসবুকো টেকা রুজি করিলা ভাই। ফেসবুক থাকি তো ইনকাম করার দরকার। মতই, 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 মতই। অনো খাড়া, দূর বেটা হট। অনো খাড়া বে, অনো খাড়া। ইয়াল্লা, লাইন গেছে ঠিক করবে, লাইন গেছে ঠিক করবে, কারেন্টর লাইন এখন শর্ট খাইলিমু। বলো। এ মতু, কইরাম তুই ফেসবুক থাকি কত টেকা মাসো ইনকাম করস রুজি? যেতা পাই ওতা তুলিয়া ধরি। মাসো পাই 40-50 হাজার টেকা মোর ইনকাম। ইয়া মালিক, কিতা কিতা কস বে, হে? এই, আকি আমারে অখানতা বুঝা চাইন, কুন ধরনর ভিডিও ছাড়লে ফেসবুকর বেটাইন্তে টেকা দে? ভাইসাব, আপনার টেকা পাওয়ার এখনো সময় অইছে না, আপনার তো কন্টেন্ট মনিটাইজেশন এখনো দিছে না। ও আচ্ছা, আচ্ছা। তাইলে কন্টেন্ট মনিটাইজ দেওয়ার বাদে তুমার পয়সা দে ফেসবুকর বেটাইন্তে, না নি? বলাইয়া ভিডিও ছাড়ো, এক কন্টেন্ট যদি ভাইরাল অই যায়, তে তুমার কন্টেন্ট মনিটাইজেশন দিলাইবো। ও বুঝছি, তাইলে আমি এক কাম করমু, ইসলামিক কিছু ভিডিও বানাইমু রে বউ। ভাইসাব, আপনে তো জীবনে কন্টেন্ট মনিটাইজেশন পাইতা না। কেনে রে? হাছা মাতো যেলা ভাত নাই, বালা ভিডিওত ভিউ নাই, ভাইরাল অইতায় নায়। তে আর কি জাত ভিডিও বানাইয়া ছাড়তাম তে? যত তুমি মানষর বদনাম ভিডিও করি ছাড়বায়, ভাইরাল। বদনাম মানে? ভাইসাব, কেউ যুদি মাইর করে, হাছায় মিছায় মাইত্তা ভিডিও করবায়, লেখিয়া সুন্দর করি ছাড়বায়, দেখবায় না ভাই, ভাইরাল। দূর আলা আলা ফেরত আর মেলাইস না। হাছা মিছা মাতিয়া যুদি আমি ভিডিও ছাড়ি, মানষে নু দেখলে আমারে বকাবকি করবো, হে? বকতো নায়, বকতো নায়। যেমন ধরো, তুমার ঘরর বউর লগে তুমি মাইর করতো, অউ মাইরটা ভিডিও করি ছাড়বায়, ছাড়া মাত্র তুমি ভাইরাল। বাবুলে ইয়া কইস মতই, ঘরর বউর লগে যুদি দয় দরবার করিয়া যুদি ফেসবুকো যুদি ভিডিও ছাড়ি, তাইলে ইজ্জত সম্মান থাকবো নি? ভাইসাব, টেকা রুজি করতে অইলে তো আপনার ইজ্জত সম্মান তুকাইয়া পারতা নায়, ইতা তুইলা ধরতে অইবা, নাইলে ভাইরাল অইবা কিলা? এই অফ যা, অফ যা, আর বিগলাইস না তুই। হুন রে ভাই, একটা কথা কই তোরে। ভিডিও ভাইরাল করতে অইলে অনেক কৌশল আছে, অনেক টেকনিক আছে, বুঝছো? তুমি যত আনাইয়া বানাইয়া হাছারে মিছা কইরা দিবায়, বুঝছো নি? অউ ভিডিওটা তুমার এক সময় ভাইরাল অইবো। আর অউ যেন কইলা ইসলামী, অইতো না, লাভ অইতো নায়। হাছা কথা কইছস রে ভাই, আমি নানি বড় এক সমস্যার মাঝে আছি। টেকা পয়সা বুঝছস নি, কুনু কিছু নাই, এর মাঝে কিস্তি একটা। সাপ্তা যাইতে না যাইতে গুরান্টি মারি যে উনানি কিস্তির বেটা আইয়া দুয়ারো খাড়া অই যায়। আইয়া উঠিয়া কয় টেকা দেও, আইয়া উঠিয়া কয় টেকা দেও, বুঝছস নি? এর মাঝে কাম কাজ কুনু কিছু নাই, বুঝছস? ওরে টাটা ওরে ডাট্টো অই গেছে। আর ইলান যুদি নানি ভিডিও বাডিও বানাইয়া যুদি নানি মাসো 40-50 হাজার টেকা যুদি রুজি করা যায়, তাইলে তো বেটা আমার নৌকা উকনা বায় দৌড়িবা। অত বুঝছইন ভাইসাব, ভাবিরে লইয়া আইজ থাকি নেটো ব্যবসা করউক্কা, বালা পয়সা রুজি করতা পারবা। ওরে বালা বুদ্ধি তুমরা দিছো, আইজকু থাকিউ আমি নানি ব্যবসাত নামি গেছি, যা করে আল্লাহ যা। আচ্ছা, তাইলে আমরা যাই। ও যাও। দেখরায় নি বাস নাই। মতইয়ে আগে ছিড়া লুঙ্গি পিন্দিতো, আর পুরানা শার্ট লইতো। অখন দেখা যায় শু লাগাইল, হাফ প্যান্ট পিন্দিয়া, এর মাঝে গেঞ্জি লাগাইয়া, মাথার মাঝে রুমাল বান্ধিয়া চক্কর দে। আরো এগু মেলাইল কোম্পানির সদস্য 820 টেকা কই থাকি লইয়া আইছে। না রে, ইটা বুদ্ধি বাড়লো। মতইয়ে আগে গাড়ি চালাইতো। ড্রাইভারি থাকি অখন আইছে অতাত content monetize, Facebook ব্যবসা, 40-50 হাজার টেকা ইনকাম করিলা, যা করে আল্লাহ। আইজকু বউ লইয়া ব্যবসা শুরু। এরে, তুমার মাথা কান্তা ঠান্ডা করো, বুঝছো নি? ইতা কিতা শুরু করছো রাস্তাঘাটে? এই, কিতা শুরু করতাম? কিতা শুরু করতাম? রমজান আলীর একটা কায়দা আছে। তুই কিতা মনো করছস? আবার যাইমু নি তোর বাপর বাড়ি। আয় আমার লগে। এরে, আয়। বেইজ্জত কিতা? বেইজ্জত কিতা? তুই আমারে হুনানি লাগবে। আমি যা বুঝা বুঝি। এই স্যার, এই স্যার, না, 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 ভাই, না, তোমার ওর বাড়ি যাইতাম। এই, তুই যা গি, যা গি, যা গি, তোর বাড়ি যা গি, যা। হুনো না, অত করি যখন ছোট ভাই কইরা, আইও না কেনে? এই, এই, একবারও না করছি। কোটি টেকা দিলে নি পারবে আমারে নিতে আবার তোর বাপর বাড়ি? তুমি যে বাচ্চি ভাই নি, কোটি টেকা কই দেয়নি, 20 টেকা দিলে লেঙ্গুর তুলা দিয়ে তোমার ওর বাড়ি দেবে কি? আর এনে 1 মিনিটও বাইতেই না। আইসা, আইসা, বা, তুই যাই। এরে, আইও, আইও, আইসো না ভাই, না, আইও, আইও, আইও। এই আব্দুল, এই, ই কিতা মাতস বে? এই, আমি বাট্টু অইতাম পারি। অইলে কোটি টেকা দিলেও নানি কায়দা ছাড়তাম না। এরে, আমি এমন কিতা কইলাম? আমি তুমারে অখান কইছি যে আমার বাপর বাড়ি গেলে তুমি আধা রাইতকুর সময় আটারুটি করতায় না। এই, আমি কিতা তোর বাপর বাড়ি সাদে আটিনি? গতবার গেছলাম বালা, এমন কিতা খাবাইছে পেটো রাইত 3টার সময় এমন খাওয়ান বাড়ি ধরছে, বাথরুমর দরজা খুলে না, রাখতে রাখতে কি ঘুমাইয়া বইতাছে। না গো বেবি, তুমার কওয়াটা ঠিক অইছে না, তুমি একবারে ভুল করছো, তুমি সরি কও আমার বাড়ি গেছে। তুমার বাড়ির বউ কিতা এমন রান্দিয়া খাওয়াইছে, আমার বাড়ির বউটা খালি কুড়িত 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 করছে। এর লাগি তুমার তুম তুকাইয়া গেছইন গিয়া বাই দিয়া তাইন। ঘরর মাঝে আটাউটি করিলিছো। আরে ভাই, আমার দোষ, আমি সরি আছি। এরে, আমার বাপর বাড়ি গিয়া তুমি আটাউটি করো না, যেছাতা করো, আমার কুনু যায় আসে না। আইও আমার বাপর বাড়ি। জি না, জি না, জি না, ইটা ললিপপ মাথা আর খাটতো নায়, না নি? তুমি ফটো থাকতে আমারে খুঁটা দিলাইছো। বাপর বাড়ি নিয়া আনলেও কইবে, "এরে, বইও না, এরে, তে চাচা আইছইন, সালাম করো, পাও তোলো, এরে, ওটা, ওটা না নি?" সব তোমার জানা, সব জানা। Hello, hello, viewers, দেখরা নি, তারা জামাই বউর মাঝে কি ঝগড়া চলে? খুব ভালা লাগে, খুব ভালা লাগে, দর্শক, আপনারা বলাই বলে, এই, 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 তুমরা কি গুন্ডে আমার ভিডিও করো? হন্নাসর হুয়াই, আনা কইয়া ইয়া ভিডিও আতার করি দিলে। ভাইসাব, আমি অইলাম কন্টেন্ট কাক্টর। উস্তাদ, কন্টেন্ট কাক্টর নায়, কন্টেন্ট ক্রিয়েটর। এই, আগে টমটম চালাইতাম, টমটম চালানিত তনে আইছি অউ লাইনো, শিখতে অইলে আমার সময় লাগবো, সময় দেও আমারে। তুমি তাইন যেখান দেখিয়াও, তুমি তাইন যেখান দেখিয়াও, আন্ডা ইনো গরুর মাছ মাতরাম, ইনো ইয়া ভিডিও বেতার করিলা কেনে? ভাইরে, নয়া কন্টেন্ট মনিটাইজেশন পাইছি। দর্শক, আপনারা বলাই বলাই শেয়ার করুন। এ মুসকিন তুফুয়া, কিতা মাতস? তাবড়াইতে তাবড়াইতে নানি তোরে আবড়া বাজার পাঠাইমু। আমার ভিডিও কাট, ফট করি কাট। কাটি। এই আফজল, আমার ভিডিও কো কাটা, আমি পেশাব খান করিলে। কইলো, কইলে। ওই, তাড়াতাড়ি ভিডিও কাটো। এই ফট করি ভিডিও কাটো, ফট করি ভিডিও কাটো। হ্যালো। এরা উপায় দিছাও না প্রিয় কেনে? দর্শক অকল, দেখরা নি ভাইসাব পেশাব করাত বইছে। এ, খবর ওটা আমরা দেখাইয়া। লাগাইছো বে তোমরা? ও, কিন্তু দৌড়াই যাও। দৌড়াই যাও। ছোট ভাই, আমার মান সম্মান থাকবো নি? না, বুঝ, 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 বুঝ। আমারে ভাইরাল করিলাইছে, তোর বাবার বাড়ি যাওয়াত লাগিয়া। ভিডিও করি দিন তোমার। সারা ইজ্জত বিলাবো তুলি লইছে আমার। দেখো চাইন বাসি না, ই মানুষটা আইতো কুন সময়? বাজারর টাইম যার গি, কুনুবায় যাইতে অইলেও মানুষটা খালি খট্টানি। বাড়িত যাওয়া যাইতো নায়, ফুয়ায় গিয়া কর কথা। কয় তার বাপর লগে বুলে আমি চলতাম না। কিতা রে? ও মন্তাজ আলী। ইন্না লিল্লাহি, কিতা বা? তে কিতা অইছে? এরে হুন, ইনো কিতা করো? ও বা, বুরকা ফিন্দে বেটিন্তে। তুমি বুরকা ফিন্দা কিতার ইজ্জত বাঁচাইবায়? অখন যেগিয়ে দেখবো খালি কইবো, "আমার বউ, আমার বউ তো রে ভাই মরি গেছে।" ও বা হেলা, এরে হুনো, অখন থাকি ইজ্জত বাঁচাইতে অইলে নানি বুরকা ফিন্দিয়া চলা লাগবো। ওই, আইজ পাইলে গুলাম বাইচ্চাইন্তরে লাঠি দি বাজাইমু, তারার ভিডিও করা হিকাইমু বালা ঠিকে। অইছে রে বাবা, ভাই মুখ বন্ধ করে রে হুন। তোর লুঙ্গি কেন ফাড়াখান ফিন্দি আইছত না বদলে আইছত? না রে বসু না, আজকে বালাখান ফিন্দি আইছি। যা, যা, দেখিস তোর বাবাইন্তে ইয়া ফাড়া পায়নি, ক্যামেরা ধরিলায়, বুঝছস নি? সালামু আলাইকুম চাচা। আব্বারে দেখলাম। তোমার আব্বা মানে, ইয়ে, মানে, মানে? না রে, হুন, চাচি ডাক্তারো যাইতাম, তোমার বাপরে আমরা দেখছি না। দেখো গো চাচি, আমার আব্বারে ডরো ফালাইছো তা কন্টেন্ট ক্রিয়েটার অকলে। এখন তাইন খালি লুকালুকি কররা। ওই রে পুত, অখন কিছু ভিডিও ম্যান অকল বার অইছইন না নি, ইতায় মান ইজ্জত বুঝইন না, আন্তাজি মানুষরে পেরেশানির মাঝে ফালাইন। ওই দেখ, তোর বাপ আর আমি নাও আটলাম ছিলাম, আইয়া ভিডিও বাতাই করিলছে আমার লুঙ্গির করে ফুর দেখিয়া, আমরা বাদে ধরিয়া বাগছি। ওই চাচা, হুনছি আমারে আব্বায় কইছইন, ইতারে তো পাইরাম না, পাইলে একটা শিক্ষা দিমু। বালা ঠিকে শিক্ষা দে রে পুত, তোর শরীর মুটা আছে, ইতায় মানষর যেমনে মনে চায় অনুমতি ছাড়া ভিডিও করিলাইন, নমুনা না নমুনা বাগরছইন। ওই চাচা, ইতা তো প্রকৃত কন্টেন্ট ক্রিয়েটর নায়, ইতা সাংবাদিক অকলর মান মাররা। তে চাচা, চাচিরে লইয়া কই যাইরায়? চাচি, ইয়াল্লা, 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 ওই, ওই, চাচিরে লইয়া ডাক্তারো যাইতাম, তান মাঝ পিঠিত পেটো বেদনা। ওই চাচা যাও, আমি আমার আব্বারে তুকাইয়া পাইরাম না, ইতায় পাইলে নানি আমার আব্বারে নাটাইলিবা। তে যাইগি? যাও রে। আসসালামু আলাইকুম। যাও। বুঝলাম না, ইয়াল্লা, যে তাই কইবো, আমার বউ এক ইজ্জত মাররা রে বাবা, ই ফুয়ার সামনে বিলিং করলা কেনে? ও বালা, তোমার বাপে যদি অখন আমারে চিনিলিতো আমি তার বাপ নায় নি, তে আমারে লইয়া গেলে কেনে বাড়িত? কইছে তোমার লগে মিশতাম না, বাড়ি বাই, ইবা গাঁও বাই বার অইতাম না, না করছে। ইয়াল্লা, আও, ইয়াল্লা, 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 খাড়া, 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 যাও, গেছে, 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 গিয়া, আট, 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 আট। আটো রে। আট, আমি বেটি তো লেখা না। হায় রে হায়, হায় রে হায়, হায় রে হায়। জানো অলান কইরা কিতা যে করতাম। একটা ভিডিও যদি মনাইমিয়ার ভাইরাল অইতো ফেসবুকো, তাইলে তো মনিটাইজেশন দিলাইলো নে। আর রুজির পথ মনাইমিয়ার খুলি গেল। ভিডিও তো দেওয়া লাগবো, যেটা video viral. Video একটা কই থাকি দিতাম, ভাইরালর ভিডিও। গাঁওত কুনু মুখে মাইর দরও লাগে না। রাস্তার মাঝে যদি একটা দুর্ঘটনা, অ্যাক্সিডেন্ট অইতো, তাইলে ওটা ভিডিও ছাড়িলাম না, ওটা ভিডিও যত ভিউ অয়, যত ভিউ অয়। আইজকু তো ভিডিও একটা ছাড়াও লাগবো। কিতার ভিডিও ছাড়তাম বাসি না। কারে পাইতাম? ও মা, ও তো নগদ ভিডিও বানাইয়া ছাড়ি দিমু। ও তো দেখলাম আফজলা। আয়, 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 আয়। পরে তো, পরে, পরে, শুনেন। আমার ভাই মুচাত বইছইন। ওটা ভিডিও করে ছাড়িল ফেসবুকো। আমার ভাই তো তোর ভাই অখন ঘর থাকি বার অই যায় না। খালি চাটাচাটি কররা। পাইলে কামড়ে এত বেলা মাই দিব। তারপরে কন্টেন্ট মনিটাইজ। মনিটাইজ দেখতে বড়। ইয়াল্লা, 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 কন্টেন্ট মনিটাইজ। ইয়াল্লা, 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 ইয়াল্লা। আমার জিম দেন। দরকার আছে রে। কি করে? দরকার আছে। কি গো? তোর লগে দরকার আছে, না খাড়া। কি দেখবো? এ আমার সফর স্যার ফুয়া ফরফরি। বাট্টি অইলো রমজান আলীর ভাই। হুন, তোরে আনি ভাইয়ে 20 টেকা দিমু, তোর লগে একটা দরকার আছে। দূর তো তোর 20 টেকা। 20 টেকা নি? কিতা করতাম গো? হুন রে ভাই, ভাই বড় একটা বিপদর মাঝে আছে, বুঝছস নি? তোরে ভাইয়ে বড় মায়া করি, টেকা 20টা নগদ রুজি করিয়া যা। তুই তো এনে সাবাল মানুষ, আরুয়া মানুষ। বেলবেড়ে কুনু কিচ্ছু বুঝস না, তোর কুনু কিচ্ছু ঠিক না। খালি হালকার মাঝে কুনু কষ্ট নাই, একটা কাম করবে। টান মারি রে ভাই নানি, বুঝছস নি? খালি তোর প্যান্টটা খুলবে। প্যান্টটা খুলার পরে ভাই একটা ভিডিও বানাইমু। ভিডিও বানানির পরে ও ভিডিও আনি ফেসবুকো ছাড়মু, ছাড়ার বাদে ভিডিওগু ভাইরাল অই যিবো। এর বাদে ভাইরে কন্টেন্ট মনিটাইজ দিলাই, বুঝছস নি? নগদ টেকা 20টা রুজি করি যা। প্যান্ট খুলো। আমার প্যান্ট খুলতাম কিনা নু? প্যান্ট খুলতাম কিনা? না ভাই, তোর বাবা, তোর বাবা, তোর বাবা, খুল, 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 খুলবে, খুলিলাবে, খুলিলাবে। বদমাস কুনানোর, বদমাস, বদমাস কুনানোর। বেশরম কুনানোর, আমার প্যান্ট খুলাইতে শরম নাই নি? পরে দে, পরে দে, আমার ভাইরে কইমু দেখবায় না, কান্দো নানি, ফাল মারি ধরে করে দিলে ভাঙিবা। Bye bye, bye. ইনু আর ভাইরে ডাকিস না রে বা, আফজল ভাইর কথা আনতার রাখ। ভাইয়ে মনিটাইজটা অন করিলাই, বুঝছস নি? একটা ভিডিও ভাইরাল হোক। যা, তোরে 50 টেকা দিছি, তোরে 50 টেকা দিছি। হুন একটা কথা, ভাইয়ে তোরে কই রে বা, ভাই বুঝাইয়া। বিষয় অইছে কি জানোস নি? বালা বালা যদি নানি ফেসবুকো ভিডিও ছাড়ি, ইতা ভিডিও কেউরর চকুত পড়ে না, মানষে শেয়ারও দেয় না, কমেন্টও করে না, ভাইরাল অয় না। আর যত নোংরামি ছাড়বায় নানি, অত সুন্দর মানষে কইবো, আর মানষে বেদুম শেয়ার দিবো, আর মানষে কমেন্ট দিবো, আর ভাইর মনিটাইজটা দিলাইবো। যা 100 পাইছো দে, কুল, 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 কুল। তুই আনে ফেরেশ কিনারে, তুই ওটা কবি সকল লাখান। আমার ভাই ওলা মুতাত বইছইন না, ওলা মুতাত বইছইন আগি দিয়ার। আগি দি ক্যামেরা আইনা ফটো তুলা তারে ভাইরাল অই গেছে। ও তারে আমি তুকাইরাম, পাইলে নি কামড়ে। আরে, ভাই, ভিডিওটা দিয়া দে রে ভাই, ভিডিওটা দিয়া দে রে ভাই। ভিডিও। এবার কও। দূর না, আমার বাচ্চা জাগি লাগতো না। কামড়ে দিলে ভাই। না, আমার বাচ্চা জাগি। আমার ফেস কুনানো। যাও রে, দুখ জানে ওলান কইরা কিতা যে করতা। আমার ভুল অইছে। পয়লাউ তার টান মারি ফ্যান খুলিলতাম আছলাম। এর বাদে মোবাইল ফালাইতাম আছলাম লাইনো। ভিডিও এতটুকু করিলাম। ই মাতাইয়া ভুল করছি, মাতাইয়া ভুল করছি। কারে দি যে ভিডিও করতা। মাথা কাম করে। এ ভাই, আর তো কেউ নাই ভিডিও করার মানুষ। একমাত্র বউ আর আমি ছাড়া। ও ভাই, ও কিতা ফিনছো রে বা? অখন আরো বিপদি বানাইছো, মানষে কইবো আমার বউ। হায় রে হায়, বউ কইলক রে বা। বউ কইয়াও যেন জান বাঁচি যাইতে পারলাম। ইয়াল্লা, ইয়াল্লা রে ভাই রে, এখুনি মধ্যে জানখান বাঁচি যাও। কিতার লাগি রে বা, বুরকাটা ফিনতায় রে বা, বুরকাটা ফিনতায়। ইয়াল্লা, ইয়াল্লা, বলতে জলদি, বলতে জলদি, বলতে জলদি। বাবাজি, লুকাইলে কাম অইতো নায়। প্রিয় ভিউয়ার্স সকল, এই যে মন্তাজ চাচায় বেটি লইয়া কট খাইছইন, জি, জি। আপনার সামনে কিন্তু আমরা দুইরা তুললাম। এই আপনারা বেশি বেশি করি শেয়ার করউক্কা, আপনারা শেয়ার করউক্কা, শেয়ার করউক্কা। মন্তাজ চাচায় বেটি লইয়া ধরা খাইছইন, কট খাইছইন। এই গুলামর ফুয়াইন, বলকে করাপ্টেডর ফুয়াইন। আন্তাজি না বুঝা কিতার লাগি ভিডিও ফাটাইর করছো, তাইন আমার বউ নায়? ও মন্তাজ, মন্তাজ, বউ থাকি যাই, বউ থাকি যাই, অখন যদি তারা জানে আমি বেটি নায় বেটা, তে আরো ভাইরাল করবো। বাজান, কানাকানি করি লাভ হবে না, কট খাইলিছো, নেই নি? জয় জয়, আপনারা দেউক্কা আর বলাই বলাই শেয়ার করউক্কা, বেটায় অবশ্য আইয়া বেটি লইয়া কট খাইছইন। ইয়াল্লা, ইয়াল্লা, দুয়া, ইয়াল্লা রে, ইগু বেটি নায় বে, ও হালার ফুয়াইন বুঝা লাগে আমারে ভাইরাল করিও না। ওই, ওই, ভিউয়ার্স, তাইন বেটি নায়, মন্তাজ চাচায় ফুরি লইয়া কট খাইছইন। এই, কল্লা ঘুরাও, কল্লা ঘুরাও। দর্শকে দেখউক্কা তুমরার চেহারা মুবারকটা। কিতা অইছে রে? ঘুরাও। এই, ইনো কিতা অইছে? চাচি, তাইন অউ বয়সো ফুরি লইয়া বাইগিয়া যাওয়ার সময় ধরা খাইছইন। ভিউয়ার্স, আমরা যা পাই তা তুলিয়া ধররাম, দেখউক্কা আপনারা। কিতা বা মন্তাজ ভাই, তুমি ফুরি লইয়া কুয়াই যাইরায়? কিতা গো মাই, তুমি কে? তাইন আমার জামাই। হুনলা তো দর্শক অকল, অউ বয়সো কি সুন্দর সান্দর দেখিয়া বেটায় বিয়া কইরা ঘুরাইয়া লইয়া চক্কর দের। জয়, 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 জয়। আপনারা বলাই বলাই শেয়ার করউক্কা, মজার কাহিনী দেখউক্কা। ওবা মন্তাজ ভাই, তুমার বউ মরি গেছে, তুমার বিয়া করার যুদি অত শখ, তাইলে তো মাতা কথা মাতিয়া বিয়া করতায়, বাগাইয়া লইয়া যাইতায় কেনে? দূর গুলামর ফুয়াইন, দূর গুলামর ফুয়াইন, আল্লাহ, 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 আন্তাজির বাবাই আমারে সন্দেহ করিও না। ই কুনু ফুরি নায়, কুনু বেটি নায়, ই কটাই মিয়া, ও তার যন্ত্রণায়। ওই, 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 গুলামর ফুয়াইন, গুলামর ফুয়াইন, তো আমি আরতাম পারি না। আমি বুরকা ফিন্দিয়া বারইছি, যেতা পায় ওতা তুলিলায়, যেন পায় অনো তুলিলায়। এদিন ওলা আমরা বারইছি গোসল করতাম, ও লেপটা সেপটা তুলি লইতো যায় গুলামর বাচ্চা। ও বাদর তোর বাচ্চা। ইয়া আল্লাহ, ইয়া আল্লাহ, তুমি অউ হালত লাগাইছো নি বা? আরে বেটাইন, তুমরা বেটাও চিনো না, বেটিও চিনো না। আন্তাজি ভিডিও করা আরম্ভ করো। ইটা তুমরার বড় বড় অভ্যাস একটা। চাচা, আমরা যা পাই তা তুলিয়া ধরি। এর লাগি তো কই, কমেন্টো অত খাইল মানষে গাইলা কেনে। যাও হারামজাদাইন, তুমরা দায়িত্বে তা কররায়, ক্যামেরা একটা লইয়া। তুমরারে আমি কঠিন শিক্ষা দিমু। আর বাবা, তুমরা বাড়িত যাও। আওয়া দিল কিলার ঘরর নাতি। ও বয়স অইছে আমার বউ। এ রে, আমি কটাই মিয়া তুমার বউ অইছে, তুমার ভাগ্যর ব্যাপার। ইতা কইনা পাইবা, কইবা। আইয়ো রে ভাই, আইয়ো রে ভাই, কি কট খাওয়াইছো, কি কট খাওয়াইছো। প্রিয় ভিউয়ার্স, আপনারা কইতা পারইন মনাই মিয়া হঠাৎই ভিডিওত আইয়া কেনে কান্দিরা। সুখে কান্দিরাম না দুঃখে কান্দিরাম ভিউয়ার্স। আমি গেছলাম ঘরর ভিতরে গিয়া কইছলাম, "আমার বউরে চাইরটা ভাত দে।" কি কইমু, তাই অলান দরবার লাগাইছে, আমার পাঞ্জাবির কলারও পর্যন্ত ধরিছে। আমি এই মুহূর্তে তাইরে ঘর থাকি বার করিয়া আনমু, আনিয়া তাইরে পিটিমু। আপনারা ভিউয়ার্স অকল লগে থাকবা, আপনারা দেখবা। আমি আমার বউরে ডাকিয়া আনমু, আনিয়া হাত যেলান বাড়ি যাইন অলান আমি তাইরে পিটিমু। আপনারা লগে থাকবা, আমরা জামাইর বউরে আপনারা ভাইরাল করি দিবা, আপনারা লাইভর লগে থাকবা, আপনারা ভিডিওর লগে থাকবা, আপনারা সাপোর্ট করি দিবা। এ ভাই নেউরি, এ বুসরা, এই, কই বে? বাসে। কিতা অইছে? কার লগে চিল্লাও? চিল্লাইরাম নি সাথে, উঙ্গা বান্দি ডাকি হুনস না নি? ঘরো আছলাম কামো, কিতা অইছে কও? দেখতে নি কিতা অইছে? দেখতে নি কিতা অইছে? আনাড়ি বড়িয়া যেমনে মারি, তোর চিনস নি, চিনস নি। বুয়াইছি কিন্তু বিয়ার একটা বুয়াইছি, আর একটা বুয়াই দিমু। বুঝলাম না, ইয়ে? ইয়ে? বিয়ার তো আরো দুইটা বুয়াইছি, অখন ওই দেখউক্কা। এই, ভাই, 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 এই, এই, কুনু সাউন্ড দিবে না, কুনু সাউন্ড দিবে না। আইজকু তোরে ওই দেখউক্কা বিয়ার, ওই দেখউক্কা গলার শাসির রোগ বাটি। ই কিতা? আমি বুঝলাম না, আমারে ডাকিয়া আনিয়া তুমি আমারে মাররায় কিতার লাগি? আর ই ভিডিও করিয়া মানুষ দেখে না এখানে। এই খবরদার, কালামউদ্দিনর ফুড়ি দুসরা কুনু কালাম ছাড়বে না। তোরে ফিটিয়া বুঝছস নি, আইজকু আমি ফুরা বেড়ে লইতাম। ভাইসাব অকল, ভিডিওটা দেখরা, বেশি বেশি শেয়ার দেউক্কা, দেখরা নি কিলান চুপ দিরাম, চাপ্পালো বাড়ি দিরাম। উঙ্গা বান্দি, উঙ্গা বান্দি, উঙ্গা বান্দি। ও ভাই, যখন ক্লোজ মার, তখন মাস্টার লইবি, master, master, master. ও মাই গড, বিও, বিও, আর দেখরা নি? দেখরা নি, কিতা পাগল আমি। ও মাই গড! পাগল আমি, পাগল আমি, পাগল আমি। আল্লাহ রে বাবা, পাগল আমি। ওরা কর, তোর চুল মুঠে করে ছিঁড়ি দিমু। ওরা কর বাচ্চা, এই, আর মুখে হাত তুললু। ও বাচ্চা, হাতে দিয়া রাখি। তুমি কিছু খাইছো নি? কিতা খাইতা? কিতা খাইতা? উল্টা কিছু খাইছো নি? সাউন্ড দিবে না, সাউন্ড কম, সাউন্ড কম। ভাই গো, আমার মাথা ভাঙি লাইছে। প্রিয় ভিউয়ার, দেখরা নি কিলান বাইশ দিলাম, আপনারা দয়া করি আমরার জামাই বউর ভিডিওটা ভাইরাল করউক্কা। শেয়ার দেউক্কা, শেয়ার দেউক্কা, শেয়ার দেউক্কা, শেয়ার দেউক্কা, বুঝছো না? আমি খুব বেশি মারলাম আমার বউরে। অখন ওই দেখউক্কা, ব্যাক শটে মারবো বাড়ি, আল্লাহু আকবার। বরাবর হরি, ঠিক, ঠিক দিবা, ঠিক দিবা। প্রিয় ভিউয়ার, ওই দেখউক্কা, ওই দেখউক্কা, ওই দেখউক্কা, কোমরর জুড়াত কিন্তু এই বাড়ি মারিছি। ভিডিওটা শেয়ার দেউক্কা, ভিডিও। আরে গো, মাইলে নে, ওরা আমার কোমর ভাঙি মাথাত মারি ফেলাই, মাথাত মারি ফেলাই, মাথাত মারি ফেলাই। আরে বুঝলাম না। আইয়া ওই কিতা শুরু করছো? মাররা তো মাররা, আবার এই, ভিডিও। এবার যা, কুনু কাহিনী না, টেকর মারি দিমু, খান, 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 খান। ও ভাই। খো, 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 ভাই, আমার কোমর ভাঙি তোর মা না, তোর মারে পাইতে না, ও ভাই। বা, হুন, ভাই, হুন। ও ভাই। আরোটা খেছি দিমু। ও ভাই। আরোটা খেছি দিমু। বললা রে বা। হুন, হুন, কিতা কইয়া? বললা রে বা। হুন, হুন, কিতা কইয়া? খো, আমার লগে যা, খো। খো, ভাইসাব অকল। খো। ভাইসাব অকল। প্রিয় ভিউয়ার্স। প্রিয় ভিউয়ার্স। ও ভিডিওটা আপনারা ও ভিডিওর মাধ্যমে দেখো, আমার সামনে। দূর ভাই, এর টাকা ফালাই দিছে, এটা মাথা মাথা। না, না। প্রিয় ভিউয়ার্স, আপনার লগে পরে কথা হবে, বাদর video, next video তো ভালা থাকউক্কা। আসসালামু আলাইকুম। ভিডিওটা টিপা মারি মারি শেয়ার দেও রে বাবা, শেয়ার দেও, সারা দেশে ভাইরাল করিয়া দেও। বাই। মাইনষরে আমি জানাই, আমার জামাই আমার কিলান নিয়া, ও মাই গো, আমার কোমর ছিঁড়ি যার, ও মা। বন্ধু, ও যে ভিডিও করছি, নিশ্চিত 100% শিওর, আমি গ্যারান্টি দি কই আমি ভিডিও ভাইরাল অইযিবো। ই যে ভিডিওটা 100% শিওর, আমি গ্যারান্টি দি কই আমি ভিডিও ভাইরাল অইবো। আর ই ভিডিও মানষে যখন দেখবো, মানষর চকুত যখন গিয়া পড়বো, তখন মানষে পেট পেটায় শেয়ার দিবো। আর মনাইমে মনিটাইজেশন অন অইযিবো, বুঝছো? আর খালি টেকা পাইমু, খালি টেকা পাইমু, খালি টেকা পাইমু, ফেসবুকর বেটাইন্তে খালি টেকা দিবা, বউ। বুঝলাম তুমার কষ্ট অইগেছে, বানা দিছি তুমারে, জীবনে তো ইলা মারছি না। আমি অউ যাইয়ার শামসুলর ফার্মেসিত গিয়া নি তুমার লাগি প্যারাসিটামল আনতাম, বিষ বেদনার ঔষধ আনতাম। হো, কিতা কইলা তুমি? আমারে তুমি অত সময় মারছো, আমার ব্যবসাত লাগাই দিছো নি, ফেসবুকো টেকা পাওয়ার লাগি, ফেসবুক থাকি টেকা রুজি করতায় করি। ইয়া আল্লাহ গো, ইয়া আল্লাহ, আমি তো ইতা তুমার কাছ থাকি আশা করছিলাম না। মনিটাইজেশন পাইতায় করি শেষ পর্যন্ত বউ দিয়া ব্যবসা শুরু করিলিছে। ছি, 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 থু। বাবুলে শিয়া কয়েস, বউ ইতা কিতা মাতরায়, কিতা কইরায়? আমি আনকা আদিগলা ভিডিও কররাম না বউদি, বুঝছো নি? আমার এখন শত শত বেটাইন্তে ফেসবুকো আমার ইলো দেখা যায়, বউ লইয়া ব্যবসা করের, ফেসবুক থাকি টেকা ইনকাম করে। কাইলকু তো দেখছি, গিয়ে উঠিয়া কর, ওই দেখো ভিউয়ার, আমার বউ কিভাবে জাটকা মাছ বিরান করে, কড়াইর মাধ্যমে তেল ছেড়েছে, তেল ছেড়িয়ে পেঁয়াজ ছেড়েছে, পেঁয়াজ ছেড়ে দেখো মশলা ছেড়ে পেঁচুত্তি মাছ ছেড়েছে, তারপর বিরান হয়ে গেছে, কুবুচ কুবুচ করে খাচ্ছে। আমি তো আর ইতা করাম না, বুঝছো? আর ইতা যদি মারতো না নি, তাইলে ওগুলান পর্দার ভিতরে থাকবা, আর কুনু টেকা পয়সা পাইতাম না, কুনু সাউন্ড দিবা না, ডেইলি ওটা মাইরর ভিডিও কটা ছাড়মু আর টেকা ইনকাম। তুমার সংসার করাটা তৈল বুকামি। আমি তো এখান ভাবছি না, হে? ঘরর বউরে সামান্য কয়টা টেকার লাগি ফেসবুকো পর পুরুষর সামনে নিজর বউরে পর্দাশীল না রাখিয়া তুমি অপর্দা ভাবে তুমি ছাড়িয়া দিরায়, মাইনষরে দেখাইরায়। ফেসবুকর ভিডিও কত ভাইরাল অয়। আমি তো চাইরাম রে অলক্ষী ফুড়ি ভাইরাল অইতো, ভাইরাল অইতো। তুই কেনে আটকাস, বাধা দেস? এখন মারলা কিতা লাগি? বাধা করছি মার। আমি তুমার ভাত খাইতাম নায়। তে তোর বাপ আমার বাপরে কল দিমু। আমি মনে করি বাপ ভাইরে আনাইমু। আনাইয়া কইমু, "ই বেটার সংসার আমি থাকতাম না, ই বেটার ভাত আমি করিস না, খাইতাম না।" যাও। তুমরার লাখান কিছু মানুষ আছে, ছোট লোক। যেমনে মারমু ছোট লোক। যেখানো সেখানো ক্যামেরা ধরিলা, ধরিয়া ভিডিও করিলা। মা কুনটা ভালা, কুনটা মন্দ বুঝে না। আর ঘরর মা বোনরে রাখের না। তুমরার লাগি কিয়ামত আইছে। আমি তোর ঘর করতাম না। করিস না, করিস না। যখন আমার ফেসবুকে টেকা দিব, ডলার দিব, তুই সেফা টেফা আমি রাখতাম না, যা। সেফা টেফা নি। আমি সেফা টেফা নি। তোরা লাট দে, এখন বেজার করে যা, যা। বারো। আমার ওর ফুড়ি। ওর বাচ্চা যে ওখন আমার মনিটাইজ অইযিবো। ভিডিও ভাইরাল অইযিবো, যে বাদাম দিছি তোরে, তোরে তো এমনে তাসি দিয়ার মারতে লাগ। মারতে লাগ। ও সোনার ভাই, যে সুন্দর ভিডিও অইছে, ভাই। ভিডিওটা আর একটা দরকার। দেখি রাস্তাঘাটে দি যাই, দেখি কুনুগুর মাইরুর কররায়। ইলান তো প্রায় সময় একটু যে গরম পালাইছে, গাড়ি দুর্ঘটনা অইতে পারে। ও আব্বা, তুমি ইতা কিতা লাগাইছো? ওতা আউল foul content creator অকলর লাখান তুমিও পাগল অই গেছো নি? না রে পুত, বাবায় কট খাইলিছে। কট খাইলিছো মানে? ও মতইয়ে কয়, আমি বুলে মন্তাজর বউ, ওতা ভিডিও দিলাইছে নেটো, বুঝছো নি? আমি বুলে কট খাইলিছি। নাউজুবিল্লাহ, ইতা কিতা মাতো বা? ওই রে পুত, হাছা কইরাম। ও ওতা যন্ত্রণায় নানি বাবায় বুরকা পিন্দিয়া বাজারো যাবার লাগি পথ লইছলাম না নি। এর বাদে তারা আমারে বেরি লইছে, বেরিয়া কয় আমি বুলে কট খাইলি। ও হুনো তানর মাত। তারারে ডরাইয়া তুমি কেনে বুরকা ফিনতায়? ইতায় যেতা হালত লাগাইছইন, হাছায় মিছায় মাতিয়া নানি, বাবারে বেড়াত ফালাই দিবা করি নানি। ও বাবায় বুরকা ফিনছি। ও আব্বা, ইতা তো সাংবাদিকও নায় বা, প্রকৃত কন্টেন্ট ক্রিয়েটরও নায়। ইতারে কেনে তুমি ডরাইতায়? আরে বাবা রে, প্রকৃত সাংবাদিক কন্টেন্ট ক্রিয়েটর নায় করিউ তো ডরাইরাম। ইতা তো ফতুয়া বা। মানে? এরে হুনো, প্রকৃত সাংবাদিক যেরা নানি, এরা ডকুমেন্ট লইয়া এরপরে তুমার একটা নিউজ করবো। আর ইতা তো যেতা মনে চায়, তা লেপটা সেপটা তুলি ফালাই দেয় সিধা। ইখান ঠিক কইছো আব্বা, ইতারে পাইরাম না, পাইলে গাঁও ছাড়া করমু। সাংবাদিক অওয়া অত সুজা নায়, ইতার ব্যবস্থা কিতা সরকারে নেয় না নি? ও আম্মা, আমরার সমাজটা অই গেছে ফুটবলর লাখান, যার পাও যায় হে শটায়, ইতার ব্যবস্থা আমরার পাবলিকেউ নেওয়া লাগবো। ওই রে বাবা, আমি কটাই মিয়া, সিলেটর 1 কোটি মানষে আমারে মায়া করে, তুমরা আমারে কেনে সাতাও রে বাবা? সাতাইরা নায় নি? আর সাতাইতা নায়, আমি আই আম্মা। অইছে, নবঢং কুনানর, দেও কুনো। কিতা? নবঢং আমি, নায় নি? ওই, ওই। আমি তো মন্তাজর বউ অইয়া আছলাম, কট খাইলিছি। ও আফজল, ও আফজল নি রে? আমার হালিয়ে ফোন করি কইলো বুলে আস্তা দুনিয়ার মাঝে আমার ভিডিও দেখবা। তোরে পাইরাম না তো বা। ওলে, ওলে, আমার ঠিক। রমজান আলীর উদলা ভিডিও। দূর অইতে না ভাই। রমজান আলীর মুতর ভিডিও। দেখো, কিতা হালত শুরু করছইন। লাগে মহাভারত একবার উল্টি গেছে। এই মুসকুন্দি, তুই কিতা মাতস? তুই কিতা বুঝবে? তোর কারণে আজকে আমার ইজ্জত লিলামো উঠি গেছে। যদি ভিডিও ভাইরাল অয় আর তাকে দুনিয়ার মানষে দেখে। দেখতো নায়, তুমি মুতাত বইবার আগে তারারে দৌড়াইয়া দিলাইছো। এরে, আর চিল্লাইও না, এখন আও, ঘরো আও। এই মুসকুন্দি, তুই আর বেশি মাতিস না। তুই অলক্ষী লাগাইছস। কিতা লাগি তোর বাপর বাড়ি আমারে লইয়া যাইতে আছলে? যা, আমি তোরে, তোরে, তোরে। আমি মুখ বন্ধ করো। আমারে বুঝাই দিও। তুমি যেন চিল্লাচিল্লি করে, তুমারে মুনিবে যে ভিডিও করলো নি, আর ফেসবুকো ছাড়লো নি, আর তুমারে কুনুকে কইলো নি? গেলায় নি ওর বাড়ি তুমি, কানোকা চিল্লাই যায়। দেখো ছোট ভাই, তানরে যদি আমি কুনতা কই, তে কইবা আমি কততা কইলিছি। এই, এই, তুই মাতিস না, তুই মাতিস না, তুই মাতিস না, ওখানে আমার রাখো রে। এই, একটা দেখ, পালা হয়ে দেখ, দেখ রে ভাই, দেখ। ফোন করে কইছে নে, ফোন করে কইছে, আস্তা দুনিয়ার মানষে দেখে। আমি পারছি না, আমি জম করতে মনে হয়। আচ্ছা ছোট ভাই, একটু মন লাগাই দেখিলাও রে বা। ও আফজল, আফজল, হুন, মনে হয় রে ভাই ইগুত দিছে না। এক কাম কর, আমরার পুরানা টিভিটা ছাড়, ছাড়িয়া দেখ রে বা। এ রে, চ্যানেলও দিল নি, এন্টিনার লাইনটা লাগাইয়া দেখলা না বাড়ি। বুঝছি না। কি না একর ভিডিও ছাড়তো চ্যানেলও, তারা খাইয়া কাম নাই। আরে হুনো, তারারে যে দেখছো, তারারে কিতা চ্যানেলর মালিক মনে হয়? কিলা নোংরা মনে হয়, ছি। এই, আমারে তুই কিতা বুঝাস? তুই কিতা বুঝাস? তুই মনে করস নি আমি কম বুঝি? এই, যেগু চ্যানেলও দিতো পারবো না নি, ওগু নেটও দিতো পারবো। ওতা কইনু কামাইয়ারা, দেখবে আমারে সারা ভাইরাল করি ফালাই দিছে। আমি তোর, আমি এত ভাঙ্গি দিমু। আমি ফিরতে না, মাথা যাতে ছাড়েন না। এই, ভাই, আমি কিতা করতাম? তুই ওগু দেখ, দেখ কুনুখানে আমারে দেখা যায় নি। আফজল, আয়, আমার লগে আয়। দেখি গাঁও কুনুগুর মোবাইলো দেখা যায় নি। আয় রে বাবা, বাবা, আয়, বাবা, বাইরে রে, ভাই। ইয়াল্লা, ইয়াল্লা, বিশ্বাস করো, আমি তুমার বান্ধবীরে কুনু মেসেজ দিছি না। আমি চাইলে তুমার স্ক্রিনশট দিমু নে। বিশ্বাস করো, ওই যে তুমি এখান কইছো না নি, ই চিন্তায় আমি সকাল ধরি এক ফুটা কুন্তা খাইছিও না, সারা সকাল ধরি উপাস। ও তো আমি বিছনাত মনো, আমি বিছনা থাকি উঠতাম পারলাম না তুমার টেনশনে। না, না, সত্যি যেখান, আমি কুনু মেসেজ দিছি না। না, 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 দিছি না তো। না, আমি তাইরে কেনে দিতাম, দেখো চাইন আন্দু মাত। এ বন্ধু, ও হুন, হে বুলে বিছনাত হুতনো। মাতিস না, ইতা না মাতলে গলতো নায়, ইগুর প্রেমিকা যে বেশে বা। এ রে, এ রে, অখন কিন্তু আমার আতর কান্দাত হারপিক আছে, অখন কিন্তু আমি খাইলিমু। হে? কিতা কইলা? ব্লক মারিলিবায়? তুমি, তুমার গেছে তো আমার আইডি পাসওয়ার্ড আছে না নি? দেখো তুমার কুন বান্ধবীর লগে আমি মাতছি নি। একবার দেখো আমাইয়া। হাছা তো, অখন তুমি ব্লক মারিলিবায়। হারপিক কিন্তু টেবুলো তো, আমি অখন খাইলিমু। তুমি আমারে বিশ্বাস করো না। ও আফজল রে, ও তো অকল চিন্তা আমার উদলা ছবি দেখরা। এই মোবাইল বার কর, মোবাইল বার কর দেখি। দেখি কিতা দেখরে। বার কর। তাই বালা পায়, আমিও তাইরে বালা পাই। অউ কলো মাতরাম, মোবাইল কেনে বার করতাম? কেনে বার করতে নানি? এই, তুমরারে হকল ভিতরতরি ছাড়াইমু। তিনো গিয়া বইয়া আমার ভিডিও দেখরায়, আর কইরায় না আমারে লুকাইরায়। ভাইরে বা, তাইর কুনু ভিডিও আমারে দিছে না। অউ খালি তাইর লগে কলো মাতি, আর কুন্তাও নায় রে বা। ও, জরুর দাল মে কুছ কালা হ্যায়। এ বাটুলের ভাই, এ মোবাইলো ফিরিত করির ভাই, তুমার ভিডিও কে দেখতো? এ মারুফ, তুই তো আরো বেদিশা। বেটায় কইলো কিতা, আর তুই কইলে তোর প্রেমিকার সকলতা খুলিয়া। ও ভাই, কিতা কইতা চাইরা? তাইন কইরা, তান উজলা ছবি আমরা দেখরাম। ও, ইতা নি, ইতা না ভাই, ইতা দেখছি না। তুমরা প্রেম করো না, বেটি লইয়া বাড়িত যাওগি। খালি দেখো রে বাবা, আমার ভিডিওটা ভাইরাল অইছে নি? না, ইতা তো কুন্তা দেখছি না। দেখ রে বাবা, দেখ, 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 রমজান আলীর উজলা ভিডিও। দূর, উজলা ভিডিও না বে, রমজান আলীর মুতার ভিডিও। ও, ও, দেখ, দেখ, দেখ। রমজান আলীর মুতার ভিডিও। না বা, অউ নু বিলাইর ভিডিও আর কুত্তার ভিডিও আইছে। ও আফজল, তে ইতার গেছে ও আইছে না বে। তে আয় দেখি অন্য খানো আইছে নি। ওই, এই, তুমরা কাম চালাও, কাম চালাও, আমরা দেখি অন্য খানো গেছে নি। ইয়াল্লা রে বন্ধু, আমি তো কই মনে অয় বেটায় সবতা জানিলছে। অখন দেখি বেটার জ্বালায় বেটা মরের। তুমি সিধা মে, হকলতা ভাঙ্গিয়া কওয়া লাগে নি? আচ্ছা, উবা, কল দেই, দেই তো। ইয়াল্লা বন্ধু, বন্ধ দেখার বে। বন্ধু, বলক মারিছি। আমার ধর রে, আমার জানো কিতা করে বন্ধু। এই, তুমরা ইতা কিতা লাগাইছো? তুমরা কুন ধরনের কন্টেন্ট ক্রিয়েটর? আজকে ইটার প্রমাণ দেও। আমরা যা পাই তা তুলিয়া ধরি। আল্লাহ রে বেটা, এই, তুই তো টমটমর ড্রাইভার আছলে, কিতার লাগি কন্টেন্ট ক্রিয়েটর অইয়া এখন মানুষর ইজ্জত তুলিয়া ধররে? ও চাচা, আমরারে কন্টেন্ট মনিটাইজ দিছে রে বাবা, এরলাগি আমরা ই ব্যবসাত লামছি। ওবা আমজাদ চা, ইখানো আমার কুনু দুষ না রে বাবা। আমার অতা দোষ ব্যবসাত লামাইছে। তারা উঠিয়া কইছইন নানি, ভিডিও বাটিও যদি সুন্দর করি ছাড়ি, তাইলে খালি পয়সা দিবো। এর বাদে আমি কইলাম, "কি জাত ভিডিও ছাড়তাম?" উঠিয়া কয়, "আমার বউরে ফিটতাম, ফিটিয়া অতা ভিডিও নেটো দিতাম, খালি ভাইরাল অইবো আর পয়সা দিবো।" বাদে আমি তারার কথা হুনিয়া বউরে ফিটিয়া ভিডিও ছাড়ছি। আয় রে কপাল, বাদে অউ ভিডিওত কপিরাইট ধরিছে, বুঝছো নি? বউরে ফিটার লাগি। ও হুনছো নি চাচা, দূর হালার হালা। অতার কথায় তুই তোর বউরে ফিটিয়া ভিডিও ছাড়তে নি? আস্তে একটা খোফাসুর। ঘরর বউ অইলো পর্দানিশি, বউরে পর্দাত রাখতে। অখন কিতা বউরে লইয়া ব্যবসাত লামি দিতে নি? আল্লাহ আল্লাহ, কুন্তা খাইয়া মর। ও বন্দাচ্চা, ইতা হারাম টেকার আমার দরকার নাই। আমারে ছাড়িয়া দিরা রে বাবা, আমার জিয়া যাবো। না, না, তুমরার কুনু মাফ নাই। তুমরা সাংবাদিক অকলর ইজ্জত মাররায়। তুমরারে কঠিন শাস্তি দেওয়া দরকার। আমারে নি, আমি নু কট খাইলিছি। না, না, মিয়া, তুমি বন্ধ করো। চাচা রে বা, বিচারর চেয়ারো বইছইন করি লম্বা লম্বা মাতরা। হুনউক্কা, মূল কথা, ফেসবুকে আমরারে রুজির রাস্তা বার করি দিছে করি আমরা ই রাস্তাত লামছি রে বাজান। অখন মাতা লাগে রে, এই বেটা, ফেসবুকর কুনু দুষ নাই। ফেসবুকে বেকার মানষর রুজির পথ বার করিয়া দিছে, বুঝছো তো? এরলাগি টেকার আশায় তুমি লেমটো অইযাইতায় না, তার নিয়ম অনুসারে চলতায়। বালা জিনিস তুলিয়া ধরতায়, যেটা সমাজর কল্যাণ অয়। কয়জন মানষে কল্যাণ তুলিয়া ধরে? কটাই ভাইয়ে ঠিক কথা কইছে। তুমরা আন্তাজি মানুষরে নানি বেফানার মাঝে ফালাও, হয়রানি করো, অতার নাম নি টেকা রুজি? বাবা অকল রে, হাছায় মিছায় ভিডিও বানাইয়া টেকা রুজি থাকি ভিক্ষা করা উত্তম। ঠিক কইছইন চাচা, কন্টেন্ট ক্রিয়েটরর মানে অইলো গিয়া সামাজিক ভারসাম্য এবং কথাবার্তা ঠিক থাকতো। তুমরার তো ব্যবহারও ঠিক নায়। ভুল অইগেছে রে বা ভাইসাব, বুঝছইন নি? ইলা উল্টা পাল্টা ভিডিও আর বানাইতাম নায়। এর চেয়ে আমার গাড়ি চালানি বালা, গাড়ি চালানির সম্মান আছে। চাচা, আমি মনে করছিলাম অতা ভিডিও করি আমি বড় কুন্তা অইমু। অখন দেখা যায় চাচা, কমেন্টো মানষে খালি গালাগালি করে। তে গালি বানায়নি, তুমরা সত্য জিনিস তুলিয়া ধরতায়। তুমরা তা না কইরা কিতা করো? হাছায় মিছায় ভিডিও বানাইয়া ছাড়ি দেও। আইজ থাকি ইতা ছাড়ো, সমাজর বালা কিচ্ছু করো। কন্টেন্ট ক্রিয়েটর অইতে অইলে কথাবার্তা আচরণও ঠিক রাখো। বালা ভিডিও করো, আমরার কুনু সমস্যা নাই, নাইলে মাইনষে বেইজ্জত করবো। হ্যাঁ, আপনারারেও কইরাম, যে দুই চাইরজন আরো বাকি রইছইন নানি, আপনারা ভিডিও করইন, সমাজর উপকার অইবো, অউ জিনিস তুলিয়া ধরউক্কা। সমাজ এবং মানষর ক্ষতি অইবো, ই জিনিসটা বর্জন করউক্কা, নাইলে জাগায় জাগায় বেইজ্জতি অইবা।